నమస్కారం అండి. మరొక చిట్కాతో నేను మీ ముందుకు వస్తున్నాను. మధ్యాహ్నం అందరికీ కఫము, దగ్గు, జ్వరం వస్తుంది కాబట్టి దాని కొరకు నేను ఒక చిట్కా చెప్పాలనుకుంటున్నా. కావలసిన సామాగ్రి: ఓమ, మిరియాలు, బెల్లము, అల్లము, వెల్లుల్లి, దాసం చెక్క, లవంగాలు, ఇలాచీలు, పసుపు, తులసి. ఒక గిన్నెలో 2-3 గ్లాసుల నీళ్లు పోసేసి ఇవి కొంచెం కొంచెం నల్లగట్టుకొని వేసి మరిగించాలి. ఈ కషాయము ఒకరికి సరిపడేది కొన్ని కొన్ని తీసుకొని నేను వేసి మరిగించాను. ఇలా చేసుకున్న కషాయము ప్రొద్దున సాయంత్రం కూడా తాగి 2-3 రోజులు తాగి చూడండి, మీకే తెలుస్తుంది. కఫము, జ్వరము, దగ్గు కూడా తగ్గుతుంది. నేను మరొక వీడియోలో మళ్ళీ కలుసుకుంటానండి.